양진머리를 잘게 찢고 가진 양념으로 묻혀 고명을 만들고 프라이팬에 기름은 아주 조금만 둘러 흰자 따로 노른자 따로 달걀을 얇게 바르듯 편다. 그런 다음 약한 불을 켜 기다리면 달걀이 익으면서 저절로 팬에서 분리되는 게 보인다. 던져서 뒤집으면 좋겠지만 자신 없으면 젓가락으로 걷어내면 된다. 생굴을 넣어 시원하게 끓인 육수를 쓰고 오전 내내 만든 고명으로 간을 맞추어 떡국을 끓였다. 아들을 깨워 셋이서 맛있게 먹었다. 이 순간만큼은 모든 걱정 다 떨치고 그냥 맛있게 설날 떡국. 맛있게 떡국 드시고 올해도 대박 나세요.